ซื่อเด้ บ่เคยไปจักเทื่อเฒ่า ว่ากรุงเทพมันอยู่ทางใดน่ะ บ่ บ่ฮู้ อุ้ย จะแม่นขี้ร้ายเนาะ ถามข่อยเนี่ย อยู่ทางใด อยู่ทางบ้านแขง มันแม่นติ กรุงเทพฯ อยู่ทางบ้านแขง โอ้ย ช่างเว้ย เฮ็ดได้สิ มันสิยากหยัง ข่อยถามอีเบิ่งแล้ว อีหล่า แม่ใหญ่ก็สิไปอยู่ คันแม่ใหญ่สิไป แม่ใหญ่สิขี่รถหยังล่ะพะนะ รถหยังล่ะเขาว่า ข่อยคือลืมแล้ว มันว่าคือจั่งว่ารถบักทัวร์ว่าจั่งซี้ล่ะเฒ่า รถบักทัวร์ เออ มันมีอยู่บ่ รถบักทัวร์ เอารถยาวๆ ขึ้นไป โอ้ย วงกะเล่นหน้าต่างหลายๆ มันรถทัวร์แม่เฒ่า มันรถทัวร์ เขาฮ้องหั่น โอ้ รถทัวร์น่ะบ่ เฮาขี่บ่ได้เด้รถอันนั้น เป็นหยังคือขี่บ่ได้ เอ้า เขาให้แต่ ป.1 กับ ป.2 ขี่ ข่อยจบ ป.4 มันขี่บ่ได้เฒ่า โอ้ เขาเขียนไว้ข้างรถน่ะ เออ ป.1 ป.2 น่ะ แม่น จะจบ ป.4 ป.4 ขี่บ่ได้ ก็เลยขี่บ่ได้ เออ มีทางอื่นอีกบ่หั่นนี่ ขี่รถไฟแหล้ว เอ้า เฮาสิบ่ฮ้อนติ ฮ้อนจั่งใด๋ฮะนี่ เอ้า ขี่รถไฟเนาะ มันสิบ่ฮ้อนติเฒ่า โอ้ย รถไฟมันก็บ่แม่นไปนั่งอยู่เทิงไฟติเดี๋ยวนี้ เอ้า ซื่อมันสมัยแต่กี้มันบ่มีน้ำมัน เขาเอาฟืนสุมเอา เขาเลยเอิ้นรถไฟ โอ้ รถไฟสมัยซุมื้อเขาใส่น้ำมันแล้ว เฒ่าบ้านนอก เอิ้นรถไฟ โอ้ย ปานนั้นเป็นฮอดจานเนาะ โอ้ย จักแล้วเนาะ เป็นก็เป็นซื่อๆ แหม บ่เคยไปไสมาไสเนาะ เจ้าก็ได้ ว่าขี่รถไฟสิไปขี่คือไฟสิบ่ มื้ออื่นนี่บ่ได้ไปนำกันกับแม่ใหญ่คำเพี้ยน ว่าจะอัน แต่ว่าข่อยได้ยินเขาโสกันแหม คนบ้านเฮานี่เขาโสกัน เออ ได้ยินเขาว่าขี่เครื่อง ขี่เครื่องก็ฮอดเด้เฒ่า มันสิฮอดง่ายติเนาะ เอ้า กรุงเทพมันบ่แม่นใกล้ๆ จะมาขี่คูโบต้าไปจั่งใด๋ คูโบต้าจั่งใด๋ มันบ่แม่นเครื่องจั่งซั้น เครื่องหยัง มันเครื่องบินเด้ เดี๋ยวนี้ เจ้าเคยขี่บ่ เครื่องบิน เออ อันเวินๆ อยู่เทิงน่ะ แม่น โอ้ย แต่ข่อยขึ้นข้างภูข่อยก็ย้านอยู่ จะพาข่อยไปสูงปานนั้นแหละเฒ่า เฒ่า เออ เว้าจั่งเว้าซะ อย่าเว้าดัง เออ ข่อยเกิดมาจนเฒ่าปานนี้ หัวงอกปานนี้ บ่เคยขี่เครื่องบินจักเทื่อ แม่นอยากขี่อีหลีเด้เฒ่า ข่อยก็บ่เคย ขายควายขี่ซะเป็นหยังไป โอ้ย เซา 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 บ่ ตั้งแต่ขี่รถข่อยก็ใจบ่ดีอยู่ สิไปขาขึ้นดินปานนั้นแหละเฒ่า ขี่รถไฟนี่ล่ะเฒ่าเอ้ย มันไปนำราง ขี่รถไฟ เออ แล้วเฮาสิไปขึ้นอยู่ไสบัดห่านี่ เอ้า ก็วารินนี่แหละเนาะ เอ้า มันสิบ่พาเฮาไปทั่วทีปติเฒ่า ไปทั่วทีปจั่งใด๋ รถไฟมันไปนำราง มันไปนำราง มันบ่ไปทั่วทีป โอ้ มันไปนำราง เออ ว่าจั่งเว้านี่ สิไปยามลูกอีหลีติเฒ่า ไปอีหลีแหล้วเนาะ เฮ็ดจั่งใด๋ล่ะ เงินคำกำแก้วเฮาแหม ฮะ เงินคำกำแก้วเอาไสละไป เอาแต่เงินคำต่อกำแก้ว อย่าจะกำเถาะ มันสิตึงลึงตึงลึงตึงลึงตึงได้ ข่อยว่าหั่น สิเอาเงินอยู่ไสละไปเฒ่า สิยากเฮ็ดหยังเนาะ เฮ็ดจั่งใด๋ เอาก็ขายไก่เจ้าอันนี้ ห่วย สิขายไก่พุ้นติไปเดี๋ยวนี้ ก็ซั่นตั๊ว เอา เอาสิ เอาจั่งใด๋ คันสิไปของฝากของต้อนลูกเฮาก็ต้องเอาไปนำ เอาหยังละไป ห่วย เจ้าเตรียมไว้แล้วบ่ล่ะ ของฝากของต้อนมีหยังแหน่ กบย่างอันแล้วเฒ่า กบย่าง ส้มหม้อดองกับปูดองของลูกมัก ข่อยสิเอาไปพร้อม เออ แจ่วบองบ่นั่น เออ เฮ็ดจั่งใด๋ล่ะ เอ้า ก็เตรียมใส่กระด้างตั๊วเนาะ ไหปลาแดกเอาไปแหม เจ้าเตรียมแล้วบ่ล่ะเฒ่า บ่ยากดอกเตรียมหั่นน่ะ ว่าแต่ว่าเจ้าพาข่อยไป ว่าซั่นน่ะ ว่าแต่ข่อยมี เออ ก็สิพาไปอยู่ดอก บ่พาไปจั่งใด๋เนาะ คันว่าบ่พาไป เพิ่นว่าสิปะสิถิ่มกันซั่นดอก ก็พาไปซั่นตั๊ว จั่งซั่นเนาะ บ่ไปมื้อนี้สิไปมื้อใดเนาะ เออ ก็ไปอยู่ แต่ว่า ฮะ เจ้าอย่าลืมเด้อเฒ่า ลืมหยัง อันนี้ของลูกมัก แม่นหยัง หำ ฮะ ไปเอาหำแหน่เด้อ เอาไปเอาไสบัดหำมันก็ เอา ไปเอาหำอยู่โนนหัวนาเฮาพุ้นแม่เฒ่า ว้าย เจ้าไปห้อยไว้แต่มื้อเหิงบัดนี้ โอ้ย มันบ่ มันบ่ ข่อยงืดแท้ มันบ่แม่นหำจั่งซั้น มันหำหมากมี่แม่เฒ่า ฮะ หำหมากมี่ นี่ ของลูกมักตั๊วหั่น นี่หำหมากมี่ก็บ่ว่าหำหมากมี่ เจ้าว่าไปเอาหำล่ะวะนี่ เอา ก็เลยว่ามันไปห้อยไว้แต่มื้อเหิงซั่นดอก โอ้ย สิไปห้อย อยู่โนนหัวนาน่ะ มันมีหำหนังกับหำฝ้ายเด้เฒ่า สิเอาหำตัวใด เอาโลดว่าแต่มันได้ เออ เอาเบิดหั่นแหละเนาะ เอาทั้งสองหำ จั่งซั้นละเฒ่า จั่งใด๋ จั่งซั้นตั๊ว เตรียมผ้าเตรียมแพร เออ เตรียมแล้วล่ะ เออ เอ้า ว่าแต่ว่า เจ้าคือมาใส่สิ้นหลายโตแท้ล่ะเฒ่า เอ้า คันไปเสื้อผ้าหน้าแพรมันใส่กระเป๋ามันก็แต่งไปยาก ใส่ซ้อนกันหลายๆ โตโลด ใส่ไปจักสามโตนี่โลดสิ้นนั่นน่ะ ใส่ซ้อนกันติเดี๋ยวนี้ เออ มื้ออื่นก็เอาโตทางในไว้ทางนอก มื้อรุ่นก็เอาทางนอกเข้าทางในอีกเนาะ เอ้า เขาสิบ่ว่าเจ้าผีบ้าติเฒ่า ผีบ้าก็สิเป็นหยังเดี๋ยวนี้ ว่าแต่อย่าให้มันแลบลิ้น ผู้ใดสิฮู้นำเนี่ย แต่หมอลำเขายังใส่คือกระซุ่ม เขาก็ยังใส่อยู่ เออ แต่ว่าเตรียมเบิดแล้วแม่นบ่ แม่น แล้วเฮาสิไปสถานีจั่งใด๋นี่ ย่างไปติเฒ่า ย่างไปซะตั๊ว เฮ็ดจั่งใด๋ ป๊าด โถ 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 ไกลท่อไกลก็สิย่างไปบัดนี้ ย่างไปเนาะ ตะเว็นอ่อนนี่เฮาก็ ย่างต่อ บัดของฝากลูกเด้ เดี๋ยวนี้เฮ็ดจั่งใด เอ้า ก็ถือซะตั๊ว ก็หิ้วเอาซะตั๊ว หาบเอา เจ้าเป็นผู้ชายก็หาบเอาตั๊ว ใส่แม่คานหาบเอา เออ แต่ว่า ผู้ใดเอาห้อยหูได้เดี๋ยวนี้ โอ้ย เฒ่า เออ ข้อยกับผู้ชายก็จริงอยู่ แต่ว่ามันก็เฒ่าซะแล้ว แก่ชรามาแล้ว หาบผู้เดียวมันก็สิบ่ฮอดสถานีเด้เฒ่า โอ้ย ข้อยก็บ่เปรียบเจ้าปานนั้นดอก ข้อยก็คนพอหน้าผากพอผืนคือกันล่ะ เฮ็ดจั่งใดซั่น นี่ว่าสักครู่ก็บ่เปรียบแท่งทองดอก เออ ก็แบ่งกันซะตั๊วเนาะ แบ่งกันหาบ จากเฮือนฮอดเคิ่งทาง ให้ข้อยย่าง ให้เจ้าหาบ เซามีแฮงล่ะ จากเคิ่งทางฮอดสถานีรถไฟบัดนี้ ให้เจ้าหาบ ให้ข้อยย่าง เออ เออ จื่อได้บ่ล่ะ จื่อได้อยู่ จากเฮือนฮอดเคิ่งทาง ให้ จากเฮือนฮอด ข้อยย่าง ให้เจ้าหาบ เออ ให้เจ้า ให้ข้อยย่าง ให้เจ้าย่าง ข้อยหาบ เออ ให้ข้อยย่าง ให้เจ้าหาบ เออ เซามีแฮงแล้ว จั่งให้เจ้าหาบ ให้ข้อยย่าง เออ มันจึงบ่เสียเปรียบกันนะนี่แม่เนาะ จั่งซั่นตั๊วเนาะ เออ เอาไปเนาะเฒ่าเนาะ เออ เออ จั่งใดมันสิค่ำสิมืดก่อนเด้ บัดนี้ ขอสาธุยกเรื่องตามเรื่องนิทานแฝง ขอแสดงบทกลอนต่อไปภายหน้า สองยายตาได้เตรียมพร้อม สิเดินทางดันด้น ตัดสินใจลงกรุง สัมภาระเครื่องต้อน มาโฮมท่อนว่าไก่กอง ของฝากจากพี่น้องนั้นหลายหลากนาประการ จักข้าวสารจักแนวกิน หาบจนวินเซซาย หมายสถานีต้นเมืองอุบล รถไฟรอง จนหลังกุงของน้องได้โห่ฮ้องว่าปวดแอว แสงทองใกล้สว่างแล้ว สิแจ้งส่องอรุณโนเมื่อย อักโขเฒ่ายายเอ้ย ฮอดสถานีแล้ว เฒ่า เออ ฮอดสถานีแล้วเฒ่า ฮอดสถานีรถไฟแล้ว เอา ไสเจ้าว่าเจ้าสิซอยข้อยหาบแม่ของฝากนี่ เอ้า ข้อยว่าแต่มื้อหึงหั่น เอา เจ้าว่าจั่งใด เอา ข้อยว่าจากเฮือนฮอดเคิ่งทาง ข้อยสิย่างให้เจ้าหาบ เซามีแฮงแล้วจั่งให้เจ้าหาบ ข้อยสิย่าง ก็ยังว่าไว้ จั่งใดคือว่าจั่งซั่นเด้นี่ เอา ก็คือเจ้าเห็นนี่แหละ เอา เว้าจั่งเว้าตั๋วฮอดผัวติเด้นี่เฒ่า เอา ก็ให้ใส่แน่พี่ บ่ใส่ยามสิใส่ยามจั่งใด ผู้ชายเป็นผู้เขื่อนผู้แข็งเนาะ ข้อยอยู่ทางหลัง ข้อยก็ไล่หมาให้อยู่ตั๊ว คือเว้าม่วนแท้เด้นี่ ม่วนตั๊ว อยากใส่ผัวเนาะ ถ้าข้อยอยู่นี่ซั่นน่ะ เอา เจ้าสิไปไส ข้อยสิไปซื้อตั๋ว ซื้อหยังเกาะ ตั๋ว ไปซื้อหยังตั๋ว คือบ่ซื้อของแท้ของจริงโลดเฒ่า โอ้ย สิฮอดกรุงเทพฯง่ายบ่น้อมื้อนี้น้อ เอา โคโรนาจั่งบ่แล่นตำเท่านี้เนาะ โอ้ย จั่งใด จั่งใดคือมาแซงกันเฒ่า มันสิมาของตั๋วของแท้อีหยัง ตั๋วรถ ตั๋วรถ ปี้รถน่ะนะ นั่นล่ะ ข้อยเข้าใจอยู่ เจ้าคือบ่ซื้อของแท้ เจ้าคือให้เขาตั๋วเดี๋ยวนี้ เอ้า จั่งใดสิไปซื้อตั๋ว ค่ารถไฟ ค่ารถไฟนั่นน่ะ มันเป็นจั่งใดตั๋ว มันเป็นน้อยๆ คือบิลเลขนี่ คือบิลเลขนี่ติ เออ เออ คนต่อแถวกันบักหลายๆ เฮ็ดจั่งใดสิไปซื้อ ต่อหลายก็ซ่างดอก ข้อยไปหั่นข้อยได้มาก่อนดอก เก่งปานนั้นบ่ติเฒ่าเดี๋ยวนี้ อุ้ย เก่งล่ะเนาะ มีอาจารย์เด้อนี่ เฮ็ดจั่งใด แต่ข้อยไปเอายาเบาหวาน เจ้าบ่ซ่อมเบิ่งติ บัดโดนกลางผู้ใดสิได้มาก่อนข้อย เจ้าเฮ็ดจั่งใดล่ะ ข้อยไปฮอดหั่นบ่วิ่ง ข้อยก็ว่า โอ้ย วิ่ง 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 บ่อ้วก ข้อยก็สิอ้วก ก็ได้ตรวจก่อนหมู่ต้นตั๊ว โอ้ เหลี่ยมสูงปานนั้นติเดี๋ยวนี้เฒ่า ปานนั้นล่ะ บ่ไอข้อยก็ไอเด้อ ข้อยอยากได้ยาแก้ไอเขาแหม บ่ บ่ไข้ข้อยก็ว่าไข้โลดเด้อ ข้อยอยากได้ยาแก้ไข้ ข้อยแม่นจักสิกินบ่กิน ข้อยเอามาไว้ก่อนโลด เอา ฟ้าว ฟ้าวไปซื้อหั่นเฒ่า ฟ้าวไปซื้อ เออ เฝ้าดีๆ แน่ล่ะ กระด้างกับไหปลาแดก เออ เฝ้าอยู่ดอก มันบ่แล่นหนีเองดอกเฒ่า มันบ่แล่นหนีล่ะ คนหั่นล่ะ มันมาลักเอา โอ้ย ไหปลาแดกก็จะแม่นย้านเขาลัก จะแม่นสาดขี้เหนียวดอกเฒ่าอันนี้ มันบ่มีในอยู่กรุงเทพฯ เออ ฟังเสียงแซวแซวจนสถานีเมืองอุบล ซื้อตั๋วแล้วก็ขึ้นขี่ ได้ 6 โมงพอดี รถไฟเปิดวูดฮ้อง ขบวนเคลื่อนไต่หลัง ยินแต่เสียงเป้งป้างลางลั่นเป็นจังหวะ อินทาเนียก็เลยขับเร่งเร็วพายาย เสียงโวยวายฮ้องนำกันเป็นตาหน่าย นั่นแม่นเสียงคนขายข้าวหมูแดงน้ำส้มพร้อมนมฮ้อนอยู่รถไฟ เฒ่า เอ๊ะ โอ้ย จั่งว่า เจ้าไปเข้าห้องน้ำติ ก็ไปเข้าอยู่ แต่ว่าก็จักแม่นหยังดอก เจ้าไปหนักหรือไปเบาเหรอ ก็ไปหนักซั่นตั่วเฒ่า เจ้าเบ่งออกบ่ ส่องลงไปทางใต้ก็เห็นแต่ป่อง โอ้ย ก้อนหินแล่นได้อยู่ โอ้ย ย้านก็ย้านเข้าห้องน้ำรถไฟ ข่อยมีแนวหนึ่งสิเว้าสู่เจ้า เป็นจั่งใด หว่างเจ้าไปเข้าห้องน้ำ โอ้ย ผีบ้าเฒ่า ผีบ้าขึ้นรถไฟ ผีบ้าจั่งใดเฒ่า จั่งใดเจ้าเขาจั่งให้ผีบ้าขึ้นมาว่าซั่นเฒ่า เป็นจั่งใดจั่งว่าเขาผีบ้า โอ้ย มันถือถุงอีลุงตุงนัง มันมาถามข่อย ถามจั่งใด ยาย เออ ถั่วต้มไหม พะนะ เออ ข่อยก็แนมเบิ่งหน้ามัน ข่อยก็ปีนออกทางหน้าต่างรถไฟ ข่อยย้านเขาว่าผีบ้า แม่กับลูกมันมานำกัน ข่อยบ่ตอบละ คราวหนึ่งย่างไปสุดรถไฟละ กลับมาอีกแม่ บัดรถไฟสิออก กลับมาถามข่อยอีก บัดสิลง ถามหยัง เขาบัดนั้นยังนั่งใกล้ประตูบันไดมันเนาะ เออ ยาย ถั่วต้มบ่จ้า พะนะ เจ้าละว่าจั่งใดบัดนี้ ข่อยสูนถามลำดีลำไรหลายเทื่อหลาย ข่อยก็ฮ้องใส่รถแล้ว ต้มบ่ต้มกูสิฮู้นำแม่มึงติ มึงเป็นผู้ถือมา ข่อยก็ว่าจั่งซี้นะ หงายพระคาว่าไปบัดนี้ โอ้ย โอ้ย คนเล่มว่าซั่น ข่อยรู้ตนซาดมัน ข่อยก็เลยมือไปจับก้นถุงมึงแน่ๆ ก็อู้นู่นอยู่ก็สิต้มอยู่ตัวอีผีบ้า ข่อยก็ว่าจั่ง ไผดอก ผีบ้ากว่ากันเนาะบัดนี้เนาะ แต่ว่าเฒ่า ฮะ ข่อยได้ยินเสียงอันหนึ่งแม่เดี๋ยวนี้ เสียงหยัง ข่อยซอมเบิ่งอยู่แม่นมันเฮ็ดหยังกันเนาะพวกนี้ ข่อยว่า ตอนเจ้าไปเข้าห้องน้ำนะ เออ ข่อยไปเข้าห้องน้ำ จักแม่นเขาเฮ็ดหยังกัน ข่อยซอมอยู่จั่งว่า เสียงหยัง ป๊าด โตเว้าแล้วจั่งว่า เขาว่าจั่งใด โอ้ย เข้าบ่ เข้าบ่ เข้าโพด เข้าโพด โอ้ย มีแฮง มีแฮง ว่าซั่นเฒ่า เอ้ย ตอนนี้เจ้าจั่งใดจะเอามาเว้าต่อกันว่าซั่น เอา สิเว้าต่อกันจั่งใด มันก็ข่อยได้ยินอีหลีเนาะเดี๋ยวนี้ เจ้ามาเว้าให้ข่อยคิดแท้บัดนี้ เอา ข่อยแฮงคิดตั้งแต่เรื่องหำบักมี่แล้ว มันแม่นหยังซะเฒ่า เขาขายข้าวเหนียวปิ้งไก่ เขาว่าเข้าบ่ เข้าบ่หั่นน่ะ ขายข้าวเหนียวจั่งใด คือว่ามีเข้าบ่ เข้าบ่ เข้าโพด เข้าโพดอยู่ อ๋อ ข้าวโพด ข้าวโพดซูเปอร์ ขายอ้อย เออ ขายมีแฮง บ่ เออ ว่าจั่งเว้านี่เขาขายของติเดี๋ยวนี้เฒ่า เขาขายของ โอ้ย ข่อยละเข้าใจผิด ไป ไป มันสิบ่ฮอดกรุงเทพฯ ง่าย เออ เอาไป ขบวนรถแล่นเคลื่อน ขบวนรถกะเคลื่อนย้าย ศรีสะเกษ สุรินทร์ บุรีรัมย์ จังหวัดกะซัวแซวคนฮ้องนะ จักขายของพ่องขายส้มขนมปังบะหมี่ รถไฟจอดสถานี สาวกันตึมแนงน้อย ตาละหอยพ่องหวานนะ แถวถิ่นนี้กะหากมีหมู่บ้านเขมรอยู่ ปนไทยเนียงบ้องภาษาเหลียว พ่องหูบายดอกเสียงเว้า อีกบ่นานก็เลยเข้าสถานีลำปลายมาศ ถึงโคราชบ่อนเมือง เมืองบ้านแม่ย่าโมง เฒ่า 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 ฮะ ฮอดโคราช ฮอดโคราชแล้ว โอ้ย ข่อยง่วง เป็นจั่งใดคือง่วงเดี๋ยวนี้ ฮอดโคราชแล้ว เออ ฮอดโคราชแล้ว เจ้าเห็นบ่น่ะ แม่ย่าโม เห็นบ่ เห็นบ่ นี่บ่เขาว่าเมืองแม่ย่าโม เออ นี่แหละโคราช โคราช เฒ่า แม่นหยัง พาข่อยไปไหว้ขอพรแหน่ เอา สิไปไหว้จั่งใดเฒ่า รถไฟก็สิไปปะเท่านั้นตั่วล่ะ ไปกะซ่างมันแหล้ว ตั๋วมันอยู่นำเฮาพี้ โอ้ มันสิออนซอนตั๋วเจ้าติเฒ่า มันรถไฟแหม มันก็ไปปะเนาะ มันสิไปออนซอนตั๋วเจ้าติ มาถ่าตั๋ว โอ้ย มันสิไปถ่าเนาะ ไหว้อยู่นี่ก็ได้ ไหว้อยู่นี่ก็ได้ เออ ย่อมือไหว้ สาธุ บุญหลาย สาธุ สายยาว ผู้ข้ากับพ่อใหญ่จันสา ได้มีโอกาสมาเมืองโคราช ได้มาไหว้แม่ย่าโม ความเจ็บก็อย่าได้ ความไข้ก็อย่ามี อายุมั่นขวัญยืน 9 สิไป 10 สิไปก็ให้เท่านั้นไปก่อน โอ้ย จั่งใดคือมาแซงกันครึ่งทางเลยนี่เฒ่า เอาหัวหน้าครอบครัวเนาะ ห้วย หัวหน้าครอบครัวก็สิให้ไปก่อน ไปก็ไปแต่แนวไปก่อนเท่านั้นดอกเฒ่า ตั้งแต่งูมันก็เอาหัวมันได้ไปก่อน บ่เอาหางมันได้ออกก่อน แนวบ่ไปก่อนก็บ่ไปตั่วเนาะ ประวัติศาสตร์จารึกไว้ยังกู้กู้ คนย่อยกสรรเสริญ เก่งเหลือเกินคุณหญิงโม ศัตรูให้หนีพ่าย จนชาวเมืองทั้งค่าย ฮู้จักดีถ้วนที เอิ้นว่าท้าวสุรานารี อนุสรณ์รูปปั้นเห็นแล้วกะซื่นชม คิดอยากไปกราบก้มเขาสาอยู่กลางเมือง น้อยกะเสียงสัญญาณโหวดรถไฟดอกดังก้อง ยินแต่เสียงอยู่ในท้อง ตึงตังแล้วเคลื่อนที่ หีบมานั่งเฒ่ายายมียาดีแขนออกปองเอี่ยม ระวังไว้อย่าสะพือ อ้าว แม่นเด้แขนออกไปหยังนั่นเฒ่า อ้าว ข่อยเบิ่งวิว ข่อยเบิ่งวิว โอ้ย เบิ่งก็เบิ่งซื่อๆ ในแขนน่ะ อย่าได้ออกไป อย่าได้ออกไป จังได๋สะพานมันสิตัดแขนเด้อเฒ่า ผู้ใดว่าสะพานมันมีมีดปอก เอา โอ้ย จังได๋คือว่าเดไปตัวที่ มานั่งบ่อนที่เป็นหยัง ย่างเหาะย่างเวินหยังอยู่พุ้นเดี๋ยวนี้เฒ่า ข้อยก็บ่เคยมาไกลปานนี้จักเทื่อล่ะ ก็เข้าใจอยู่ ย่างไปทั่วทีปทั่วแดน คนเขาสิรำคาญเด้เฒ่า ย่างรำคาญแหละ เอาแต่มันสิรำ เอาแต่มันสิฟ้อนคานโลด เอาหัว เอาหัวออกไปเฮ็ดหยังเฒ่า โอ้ย ตาย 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 บาดนี้ เอา ข้อยก็อยากเบิ่ง โอ้ย ตายแล้วเนาะ สิฮอดลูกเจ้าคุณบ่เนาะ บาดนี้เนาะ หัวสิบ่ขาดก่อนบ่เนาะเฒ่า อันนี้เนาะ อย่าสะเงิกแท้แล คอสิขาดหลุดหาย สองตายายเจาะแจได้ส่องแล ขวาซ้าย บ่อยากอายเอามือซี้ เบิ่งยายมีต้นไม้แดน โอ้ย จะแม่นแดนคัก เอ้า เนาะ ต้นไม้แดน เฒ่า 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 ต้นไม้แดน เห็นบ่ เห็นบ่ ต้นไม้บ่ได้แดน โดดแดน โดดแดน เอาติ โอ้ย มาไกลปานใดก็ยัง โดดแดนจังได๋ มันคือไปริ้วๆ ริ้วๆ ริ้วๆ พุ้น มันก็ไปริ้วๆ ตัว ของแดนหนีป่ามันเนาะ เอ้า มันบ่แม่นติ เว้าหยังก็ได้ มาไกลปานนี้ อย่าจะมาเว้าภาษาเมืองวาริน เมืองอุบล ให้เว้าจังได๋ซั่นเฒ่า โอ้ย มันสิค่อนกรุงเทพฯ มาแล้วเด้ มันสิฮอดสระบุรีล่ะ มันสิมาเว้าเฮ็ดหยังเรื่องจังซี่เนาะ เฮาต้องพูดภาษากลาง พูดภาษากลาง ลาบปลาดุกกับผักกะเหล่า ผักกะโหลดน่ะบ่ต้องเอามาเว้า ควายอีหลำแล่นเข้าดอน ซอดออกเดินได้ดมจนหัวเขาเลินนั่น เว้าจังเว้านี่ ให้เว้าไทย จะเว้าเป็นอยู่ติเฒ่า อุ๊ย เป็นหยังข้อยสิบ่เป็นเนาะ เรื่องหยังนี่ฮู้เบิดแม่นบ่ เออ แต่ว่าเว้าไทยซื่อๆ มันสิยาก คันว่าไปนี่ ข้อยอยากไปหาซื้อหมากไม้หมากตอกกินนี่ สิเฮ็ดจังได๋ สิเว้า ไปกรุงเทพฯ น่ะ ข้าไปซื้อหมากไม้หมากตอกน่ะ หมากไม้นี่ข้อยพอฮู้อยู่ หมากตอกนี่ข้อยบ่ฮู้ เอ้า เจ้าฮู้เบิดติ เว้าจังเว้านี่เฒ่า เออ ก็บ่ฮู้แน่อยู่นั่นล่ะ บ่ฮู้แน่ ก็ได้เข้าสังคมอยู่ ให้ข้อยถามแน่เด้อซั่นเฒ่า แม่นหยัง ให้ข้อยถามแน่ ถามหยัง ถามไผเดี๋ยวนี้ ถามแน่หรือถามข้อย ก็ถามเจ้าหั่นล่ะเฒ่า แน่ ถามเจ้าจังได๋ฮะนี่ อันนั้นเจ้าพี่ข้อยแหม เอ้า จังได๋คือบ่ว่าถามข้อย จังได๋จังสิถามเจ้าหั่น บ่แม่นวันศีลบ่เนาะ มื้ออื่นเนาะเฒ่า ข้อยสิถามไว้ ข้อยย้านเจ้าบ่ฮู้อีหลีแหมเฒ่า ลางเทื่อไปฮอดอยากกินหั่นกินนี่ ไปเว้าบ่ถืกอายบ้านอายเมืองเขาเด้เฒ่า เตรียมตัวก่อนตาย เตรียมกายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง เออ ซั่นตั๋ว เจ้าสิถามข้อย เออ สิถาม เออ ว่าจั่งซี้เนี่ย บัดว่าหั่น บัดว่าข้อยสิถามเจ้า ข้อยก็บ่อยากถามเรื่องอื่นดอกเฒ่า อยากถามเรื่องหมากไม้นี่ล่ะเฒ่า โอ้ หมากไม้ เออ อยากถามไว้ ถามมาโลด คันภาษากลางหมากไม้นี่ คันเอามาขึ้นก่อนนี่ เกือบได้ทุกชนิด เอามาขึ้นก่อน เออ มะละกอ มะขาม มะเฟือง มะไฟ มะยม โอ้ มะพร้าว หมากยมนี่ว่ามะแม่นบ่เฒ่า เออ หมากพร้าวนี่ก็เอามะ เออ หมากเฟืองนี่ก็มะ เออ บ่ มันหมากกะทันเด้บัดนี้เฒ่า มาทะ หมากหยังเกาะ หมากกะทัน หมากทันหั่นน่ะ แม่นหยังเพิ่นว่า เอา คือว่าถามเนี่ยมันมีมะแน่ก่อนเดี๋ยวนี้ เอาลางเทื่อข้อยอยากหมากทันน่ะเด้ ซั่นสิเฮ็ดจั่งใดเฒ่า โอ้ย ก็มาทัน ซื้อมา มาทันแหน่วางสิโลด มันสิแม่นอยู่ติ โอ้ย มันบ่แม่นพุทราติเฒ่า พุทราจั่งใด เขาก็พุทโธตั๋ว โอ้ย หมากทันน่ะได๋พุทโธ เออ โอ้ย ไว้ใจได้บ่เนาะบัดนี้เนาะ บ่ มีดอกพุทรา มีแต่พุทโธนั่นแหละ เรื่องหมาก พุทโธพองหนอนั่นล่ะ เรื่องหมากนี่ หลวงพ่อ